హాయ్ ఫ్రెండ్స్, మంచు తుఫాను గాలుల శబ్దం వినండి. మంచు ఎలా పైలప్ అవుతుందో మా బాల్కనీలో మీరు ఒకసారి గమనించవచ్చు. ఆ శబ్దం వినండి ఎలా ఉందో. ఇక అంతే, ఈ చలికి మొక్కలు అవేవి బతకవు, ఎండిపోయాయి. పూలన్నీ కూడా చూస్తున్నారా? చూడండి గాలి ఎలా కొడుతోందో. మంచు అదంతా కూడా. బయట అసలు నిలబడలేము. టెంపరేచర్ ఏమో -4, ఫీల్స్ లైక్ -20 డిగ్రీలు ఉంది. జస్ట్ నేను మీకు చూపిద్దామని అలా వచ్చాను బాల్కనీలోకి. వెంటనే డోర్ మూసేస్తాను కూడా. చూడండి ఎలా ఉందో పరిస్థితి. అర్జెంటుగా వెళ్ళి కూరగాయలు, పాలు అన్నీ తెచ్చి రెడీగా పెట్టుకోవాలి. ఒక్కోసారి సప్లై కూడా ఆగిపోయే అవకాశం ఉంటుందన్నమాట భయంకరమైన పరిస్థితుల్లో.